కడప జిల్లాలో చంద్రబాబు నాయుడు ఇవాళ పర్యటిస్తున్నారు. ఇదే అంశానికి సంబంధించి తాజా అప్డేట్స్ మా ప్రతినిధి సురేంద్ర అందిస్తారు. సురేంద్ర, చెప్పండి, పర్యటన ఎప్పుడు ఉండబోతుంది? గుడ్ మార్నింగ్ భవానీ. ఏదైతే రాజంపేట సమీపంలో ఉన్నటువంటి పులపుత్తూరు అలాగే గుండ్లూరు ఈ వరద ప్రభావిత ప్రాంతాల్లో ఈ రోజు ఉదయం 9:30 గంటల నుంచి ఈ మాజీ ముఖ్యమంత్రి చంద్రబాబు నాయుడు పర్యటన కొనసాగనున్నటువంటి నేపథ్యంలో ఉదయం 9:30కు గన్నవరం విమానాశ్రయం నుంచి కడపకు చేరుకుంటారు. అక్కడ నుంచి రోడ్డు మార్గాన ఈ ఏదైతే వరద ప్రభావిత ప్రాంతాలు అంటే ఎక్కువగా ఎఫెక్టెడ్ ఏరియాస్ అన్నమయ్య ప్రాజెక్టు తెగిపోవడంతో కట్టలు తెగిపోయి ఏదైతే నీరంతా చేరి దాదాపు 12 మంది మృతదేహాలు కూడా బయటపడినటువంటి పరిస్థితి. ఆ ఎఫెక్టెడ్ ఏరియాస్ దానికి సంబంధించినటువంటి వివరాలన్నీ సేకరించడానికి అలాగే ప్రభుత్వానికి సంబంధించిన నివేదికలు కూడా ఇవ్వడానికి ఈరోజు చంద్రబాబు వస్తున్నట్టుగా తెలుస్తా ఉంది. ఈ మందపల్లిలో ఏర్పాటు చేసినటువంటి ఒక ఫోటో ఎగ్జిబిషన్ కూడా చూస్తారు. అలాగే తోగూరుపేట మందపల్లి ప్రాంతాల్లో కూడా బాధితులను పరామర్శించేటువంటి పరిస్థితి కూడా కనిపిస్తా ఉంది. ఇప్పటికే కూడా గన్నవరంకు చేరుకొని అక్కడ నుంచి కడపకు చేరుకునే పరిస్థితి కూడా కనిపిస్తా ఉంది. ఇప్పటికే టీడీపీ నేతలంతా కూడా ఏదైతే కడప జిల్లాలో ఉన్న టీడీపీ నేతలందరూ కూడా కడపలో ఉన్నటువంటి ఎయిర్పోర్ట్ లో చంద్రబాబు కోసం వెయిట్ చేస్తున్నటువంటి పరిస్థితి. వాళ్ళందరూ కూడా కలిసి రోడ్డు మార్గాన కడప అంటే మేబీ కడపలో కూడా బుగ్గవంక సంబంధించినటువంటి పరివాహ ప్రాంతాల్లో కూడా తిరిగే అవకాశం కనిపిస్తా ఉంది. ఒకవేళ అక్కడ ఏదైనా అంటే వెహికల్స్ వెళ్ళలేని పరిస్థితి ఉంటే మాత్రం నేరుగా కడప నుంచి రాజంపేట సమీపంలో ఉన్నటువంటి ఆ చేయర్ నది పరివాహక ప్రాంతాల్లో పర్యటిస్తారు. తోగూరుపేట, మందపల్లి, పులపుత్తూరు, పాటూరు ఈ 4 ఊర్లు ఈరోజు చంద్రబాబు పర్యటన ఉంది. కానీ తోగూరుపేటలో పూర్తి స్థాయిలో వాహనాలు వెళ్ళలేని పరిస్థితి, అంటే బురద ఎక్కువగా ఉండి వెహికల్స్ వెళ్ళలేదు కాబట్టి మిగతా 3 ప్రాంతాల్లో కూడా ఈరోజు పర్యటించి మధ్యాహ్నం పైన తిరుపతికి రిటర్న్ వెళ్లే పరిస్థితి కనిపిస్తుంది భవాని. రైట్, థ్యాంక్ యూ సురేంద్ర.